មត្តយមជ្រីមកដល់ទេបងធីកំពស់ រណាធ្វើរណាចេះយើងធ្វើផងអើ អាយ៉ា យ៉ា យ៉ា អញជួយជ្រៀងអត់ប៉ុណ្ណោះហើយ។ ขอบคุณไปยังแม่ครัวนะที่หมกตรับให้กิน ตรับล้วนๆ เลย គ្រូតូចទេ អញ្ជើញឡានយ៉ាងហើយว่าគ្រូធំណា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  ថ្លៃវើយ អញ្ជើញឡានយ៉ាងហើយว่าគ្រូធំ អាចង់ជួយអញធ្វើញោមអោ អាចចូលទុំអានាងហើយว่าពេងកាយ សកាកែវ ចូលទុំអានាងហើយว่าពេងកាយ តាយន់អើយ លោកគ្រូឡាចោះជួយว่าអញខ្ញុំ ល្អបង ចូលទុំណានាងហើយว่าពេងកាយ ខាងអូរេវាខុសយន់ឲ្យว่าខាងប្លាយណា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  ថ្លៃវើយ វាខុសនាងឲ្យว่าខាងប្លាយ អាបកប្រតលលំក្រចោយ អញ្ជើញគ្រូស្ដាងហើយว่าថាបូ ឡាបង អញ្ជើញគ្រូឡាស្រងហើយว่าថាបូ ណាយន់អើយ បកប្រតលយន់ហើយว่าលំក្រចោយ ល្អបង អញ្ជើញគ្រូស្ដាងហើយว่าថាបូ ជ្រូកចានខំថ្មិញទេ តាម៉ូ នាងឲ្យว่าដល់ហើយទេ ថ្លៃអើយ តាម៉ូ នាងឲ្យว่าដល់ហើយ អាកូនមាសว่าកាន់ណាតើយ បានអ្វីស្ដឹងហើយว่าរាប់ទទួល ល្អបង បានអ្វីស្ដឹងហើយว่าរាប់ទទួល ขอบคุณครับ ណាយន់អើយ អរគុណបងក្រមុំដែលឲ្យរង្វាន់ អារូបគាត់យ៉ាងសំខាន់ ដែលបានដាក់ដៃស្ដឹងអើយអាបង ដាក់ដៃว่าអើយលោកនេះ លោកមានខរ ទាំងឲ្យว่าយ៉ាថាណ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 ា ថ្លៃវើយ មានខរ យន់ឲ្យว่าយ៉ាថា ដាក់ដៃអាបង អាបងនេះស្ដឹងអើយណាងអើយពួរ ល្អបង អាបងស្ដឹងអើយណាងអើយពួរ អើយយងអើយ ស្ដឹងអើយយន់អើយว่าអើយយួរ ល្អបង អើយពួរនាងអើយว่าស្រើដៃ អូលណាយ ครับ ขอบคุณครับ ស្រីសានាងអើយល្អសំ លក្រមស្រីសានាងអើយល្អសំ ស្រីសានាងអើយល្អសំ ក្រមស្រីសានាងអើយល្អសំ សលិស្រពត់ อาจารย์ยกขึ้นจังหวะโอละนายให้แม่หน่อย จังหวะหมอลำ นรพัทยา กระหม่อมเนียงเอิญปองอาตัวรัวเองอาเนียงเสยมันกูดโจรเนวอาลอ กระหม่อมเนียงหอยอันลีจะลอนโอเตเอง ปองเอ๋ย มันกรณากำเกลง กระหม่อมเนียงเอ๋ย เสยเอ๋ยหนอเจ้า ปรือปักเนียงเอ๋ย ว่าปรือปาย กระหม่อมเนียงเอ๋ย อดทำปรือปักปรือปาย กระหม่อมอะไรเตรสาย กระหม่อมเนียงเอ๋ย จับกุนเตอร์บาน โอ้ยพ่อใหญ่เนียงเอ๋ย ว่าโอ้ยปู กระหม่อมเนียงเอ๋ย โอ้ยกูดสรอรวดสรการ จอรลูเนียงเอ๋ย ตระบาลบาด สระดังเนียงเอ๋ย ปัดบุกสรายเอ๋ย ขอเสียงคนกำลังสนุกหน่อยเร็ว มองสรนอกระตวมยูลเอง เนียงเอ๋ย มองสรนอกระตวมยูล เตียงบองเตียงปูนปุงแต่สรุน เราติด 10 นาทีสุดท้าย ชงายเอ๋ย แสนชงาย กะลอกคนนี่ ชงายเอ๋ย แสนชงาย จืนต้องอปุต้องมานาย ตะปะเนียเราะสนามไอคิว ยุบนี้สรุกวนบองปูนกุมเกิดตรุคิว ปะเราะไอคิว เตียงปรอเตียงเสย เฮ้ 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 បងស្រណោះគូលូនលួនកងានាងអើយ បានមកជួបជុំប្រម៉ាយស្រកគួលស្រីប្រុស ប៉ុន្តែក្វៃទៅចោះអាខ្មៅនេះមិនទាន់មានព្រឺពួន ថ្ងៃនេះហើយបានហូបស្រឹងហូបស្រក់ ហូបហើយបុកត្រប់នឹងឲ្យស្រកគួល កូនមាប្រជុលអាពងងានឹងច្រៀងឲ្យម្នាយរឿមអេង ថ្ងៃនេះល្អហើយល្អព្រំស្ដឹងហើយល្អព្រា ល្អតង់អ្នកប្រទេសស្ដឹងហើយល្អអ្នកតង់តំណើរ ស្ដាយអើយសែនស្ដាយ ក្លោះស្ដាយអើយសែនស្ដាយ អាយ៉ានលួចស្លាញ់ម៉ែម៉ាយមិនហ៊ានហកស្រង ขอบคุณครับ ขอบคุณครับผม ขอบคุณอย่างสูงครับ ขอบคุณครับ ថាសក្រវាប្រកាអលើ ថាសក្រវាប្រកាអលើ បើសិនថានាងស្រីបានប្តីអ្នកភើប៉ះគីទឿតជីតប បើបានអាខ្មៅយ៉ាងបង ស្រីហើយមិនគើយស្អប់ បើបានប្តីអ្នកភើប៉ះគីទឿតគេតបណែននស្រីងា ស្រីហើយនាងស៊ូ ក្រមុំស្រីហើយនាងស៊ូ អាខ្មៅនេះមិនសូវមានความรู้ មិននឹងធ្វើយ៉ាងណា ល្អហើយល្អណាស់ ក្រមុំល្អហើយល្អណាស់ បងម៉ាក់យិត មិនបាក់យិត បាទ បាទ ថាអី នេះ 30 នាទីទៅញ៉ៃដីទៅ មិនឲ្យថែមមកតាពីណាណៃមក 30 នាទី អញអត់តន់អត់តំណើមរកបាយរកទឹក មិនសូវមានเจ้าภาพទេ។ បើតថានឹងចប់ហើយចៅភាពសុំបីភ្លេង ចៅភាពមកទាំងស្រុក ថាសៈគ្រាវ៉ានឹងឲ្យប្រការអាលើ។ បើបានប្តីអ្នកភក់គេចេះទឿតចេះតប បើបានអាខ្មៅយ៉ាងបង អាខ្មៅមិនគើយស្អប់ មិនចេះទឿតមិនចេះតបនឹងអបស្រីរិលយំទេ។ อีกสักครู่ก็แล้วกันนะครับ สำหรับ អរគុណបងប្អូនស្រីប្រុសដែលបានអោយរង្វាន់។ បើសិនថាដាក់ដៃឲ្យលោក លោកមានធរយៈថា ដាក់ដៃឲ្យអាពងងា អាពងងានឹងឲ្យពួរ ឲ្យយួរណា ឲ្យយួរ ឲ្យពួរមកស្រើដី។ ឲ្យយួរណា ឲ្យយួរ ឲ្យពួរស្រើដី ម៉ែដរជាតិនេះមិនអាចដរបាននឹងដី ម៉ែកើតណាជាតិនេះ ម៉ែដរបាននឹងដី ម៉ែកើតជាតិនេះ អាយ៉ា ម៉ែដរនឹងដី បើសិនថាម៉ែកើតជាតិថ្មី កសេដ្ឋីមិនអាចណា។ แถมสามผลงานเพลงก็แล้วกัน กอไก่ยาวเลย ท่านขอมานานแล้วเกือบลืม ยาวไป ยาวไป สามผลงานเพลงสุดท้ายก็แล้วกันนะครับ อนุโมทนาสาธุไปยังคุณพี่นาคด้วยก็แล้วกันเด้อ สอเสือดาวคะนอง หอหีบ อีกสองผลงานเพลงสุดท้ายก็แล้วกัน ไม่เอาก็เดิมมาส้มเอาลาย กี่ทายยังเจ้าภาพ ยังเจ้าภาพทายจอ เอกจือกี่เต้า แกรงกี่มอยสตางค์ อย่างหน้าก็บอยบอยเต้า เจ้าภาพมารื่นระเบียนังโยมใจ โอ้ อีกสองผลงานเพลงสุดท้าย จะได้อำลาพรากจากกันด้วยรอยยิ้ม សូមអភ័យទោសមកបងប្អូនប្រុសស្រី បាទ บางทีក៏មានពាក្យធ្ងន់ពាក្យស្រាល ក៏บางทีអត់ពន់ស្រគន់ចិត្ត ក៏សូមឲ្យអភ័យទោសทีมงานของวารี เสียงอีสานផង โอกาสหน้าเราจะได้เจอกันใหม่ แต่วันนี้รู้สึกว่าสามคาบจะเหนื่อยเหลือเกิน วันนี้ก็เลยจัดให้เต็มที่เหมือนเดิมแหละครับ หวังว่าโอกาสหน้าเราจะได้เจอกันใหม่ก็แล้วกันเนาะ ติดปีเพลงสุดท้ายนะครับ ថាអូនដេព្រីងអើយ លវណព្រីងដេ ថ្លៃវើយ ព្រីងអើយ ណព្រីង ថាជីវិតលវនេះភ្លេង ស្ដាងវើយ កងគុណអាពងម្នាយ លេងឡាស្រុកមី ក្បែរចលលវណើយណៃ អាខ្មៅលី បងប្អូនប្រុសស្រី អូឡាវ៉ាអុយ តង់ស្រីលវតង់អើយប្រុង ថាអូនដេចាំជួបឡាជាតិក្រអេ ថ្លៃវើយ អរគុណណមេ ចៅបាប នេះគឺតនបានអើយ វ៉ាចាត់ងាននេះ ស្ដាងវា លាអស់វ៉ាស្រុកស្រេ លាស្រគល់ បងប្អូនលខ្មៅមេ ក៏លាហក់ស្រុកញី លវ៉ាហក់ស្រេ អូឡាវ៉ាអុយ ចាំជួបគ្នាកាលក្រោយ ក្រមៃទិនដាក់ប្រណារសារ បើមានការក្រយខ្មាតនេះ អាពងងាកន្លោះនឹងស៊ូអាសា មករាប់ឆៃហ្វេនភ្លេង ឡាលែវ ឡាលែវ វ៉ារីវ៉ាខូឡា กลับก่อนแม่ขวัญตา โอกาสหน้าเจอกันใหม่ ថាកន្លោះ លាជុំស្ដាយ លាជុំអាទៀងមែមីងឪអ៊ំ ទៀងអាប្រុសទៀងស្រី អាខ្មៅកូនមែ លាតាំងតាទៀងយាយ ឡប់ពេញបរមៃ អាទៀងស្រីកូនប្រុស អេសាទលែងអេ อีสานแห้งแล้งจะไม่แล้งน้ำใจ เอามาเถิดแม่สามใบกันตรึม ขอลาไปก่อน วารีสินอีสาน ขอลาพ่องามงอน สุขได้ล้ำ คำได้เลิศ พรได้ประเสริฐ ขอมีแด่เจ้าภาพกันแล้วกันนะครับ อนุโมทนาสาธุไปยังงานบวชวันนี้ด้วยกันแล้วกันนะครับ หวังว่าโอกาสหน้าเราจะได้เจอกันใหม่ ขอบคุณไปยังพี่สาวให้รางวัล ขอบคุณไปยังแม่เจ้าภาพ พ่อเจ้างานทุกคนทุกท่านครับ รู้สึกว่าสนุกมาก บ้านกวล ตำบลราม อำเภอเมือง จังหวัดสุรินทร์ จะอยู่ในความทรงจำของพวกเราในวันนี้ ถ้างานวันนี้ลุล่วงไปได้ดี ขอเสียงปรบมือท่านเจ้าภาพหน่อยเร็ว ขอบคุณอย่างสูง โกนเลียแต่เมื่อเด จังหะเด้ เสียดาย โกนเลียแต่เมื่อแกรงมานายอ่อยสีอกตรับ โกนเลอะมาเรียมได้ดำ สมปัญจับทุกแผนกเตียงอาปุกเตียงมานาย ขอบคุณครับ ขอบคุณทีมงานท่านเจ้าภาพนะครับ ขอบคุณพี่น้องนะครับ ชาวตำบลราม พี่น้องชาวอำเภอเมือง จังหวัดสุรินทร์นะครับ ที่ให้ความไว้วางใจกับพวกเรา รถแห่บ้านฤๅษีอีสานครับ โอกาสหน้าฟังใหม่ครับ โอกาสนี้ขอกล่าวคำว่าขอบคุณและสวัสดีครับ นะครับ ขออนุญาตประชาสัมพันธ์ไปยังเจ้าภาพ